కరీంనగర్లో బీఆర్ఎస్ నాయకులు మాజీ కార్పొరేటర్ వంగపల్లి రాజేంద్రరావు ప్రాతినిధ్యం వహిస్తున్న 56వ డివిజన్లో సద్దుల బతుకమ్మ వేడుకలు ఘనంగా జరిగాయి. డివిజన్లో వీధులు కూడళ్ల వద్ద మహిళలు బతుకమ్మ ఆటల సందడి కనువిందు చేసింది. చిన్న పెద్ద తేడా లేకుండా మహిళలు సాంప్రదాయ వస్త్రాలంకరణతో లయబద్ధంగా ఆడుతూ పాడుతూ సద్దుల బతుకమ్మ వేడుకల్లో పాల్గొన్నారు. మహిళలు పోటీపడి విభిన్న రూపాల్లో బతుకమ్మలను పేర్చి అందంగా తీర్చిదిద్దారు. నూతన వస్త్రాలు నగలు ధరించి ఒకచోట చేరి బతుకమ్మ చుట్టూ తిరుగుతూ పాటలు పాడుతూ ఆడటంతో పాటు యువతులు మహిళలు కోలాటం ఆడారు. మహిళలు ఆనందోత్సాహాల మధ్య సద్దుల బతుకమ్మ సంబరాలను జరుపుకున్నారు. రంగురంగుల పూలతో అందంగా పేర్చిన బతుకమ్మలను ఆయా వార్డుల్లో ఏర్పాటు చేసి గౌరమ్మను ఆరాధించారు. బతుకమ్మ చుట్టూ ఆటలాడి జానపద గీతాలతో సాంస్కృతిక సొగసును ప్రతిబింబిస్తూ సద్దుల బతుకమ్మ ఉత్సాహం ఘనంగా సాగింది. Dr. Common Digital Song.